제가 제대로 손상합니다. 다시 한 번을, 잠시만 다시 한 번이 감정 잡고. 감정 잡고. 다시 시작할 수 있을까? 다시 꿈꿀 수 있을까? 교도하겠다던 그 약속 금행새 남아있는데 다시 안아볼 수 있을까? 날 부를 것만 같은데 잘한다. 이렇게 했어. 안 배워도 되겠어요? 우리 셋이 같이 불러볼 만한 노래 없을까? 우리 셋이 부를 노래. 저것도 괜찮아. 켄엘프 폴 인 러비라고. 엘비스 프레슬리 노래거든. 엘비스 프레슬리 노래 빛나는데 내 마음 내 마음 전부 다 줄게 전부 다 줄게 널 사랑해 널 사랑해 폴 인 러비 사랑해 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 그대를 사랑해 폴 인 러비 사랑해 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 괜찮네 우리는 합창으로 해야 될 것 같아. 뮤지컬 합창 뮤지컬 합창 뮤지컬 합창으로 우리 셋과 함께 북쪽 좋아 이걸로 됐어. 하나 둘 셋 파이팅!